วินาทีคล้องมาลัยหมื่นพวงแรกกับเวทีหมอลำใหญ่ครั้งแรกให้กับน้องธิดาลาว งานนี้บอกเลยขนหนาวลุกขนหนาวแตก ขอแสดงความยินดีกับน้องด้วยนะครับ สบายดี FC แฟนคลับ เฮายังมาอยู่กับเรื่องราวข้อมูลข่าวสารของน้องธิดาลาวเช่นเก่าเช่นเคย ดังที่ทุกคนฮู้จักกันดี ค่ำคืนที่ผ่านมานี้ได้ไปขึ้นงานรับเชิญ งานฮับเชิญให้กับวงน้องใหม่อลังการโชว์ ประเดิมสนามแรก ประเดิมศิลปินคนแรก ขึ้นวงหมอลำใหญ่ครั้งแรก แล้วก็ได้มาลัยพวงแรกอีก อ้าย อันใดก็อันแรกๆ ท่านผู้ชมเนาะ โอ้ย บ่ฮู้แนวสิเว้าเด้อ มีคำเดียวก็คือหมดคำสิเว้า ขอแสดงความดีอกดีใจกับน้องธิดาลาว และก็ต้องขอทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งของ FC ของน้องธิดาลาว บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว คลิปนี้เฮาจะไปเจาะลึกเจาะจิ้มวินาทีที่น้องธิดาลาวได้มาลัยพวงแรกและเป็นมาลัยหมื่นได้ ตามที่ข้อยคิดไล่เบิ่งเป็นมาลัยหมื่น แต่เขาเจ้าหยิบเป็นพวงมาลัยมาอาจจะฮอดหรือบ่ฮอดท่านผู้ชมเนาะ เพราะว่าเวลามันกระชั้นชิดการที่เฮ็ด อีกอย่างกะมันเป็นเรื่องราวใหม่ๆ สำหรับของบ่าวภูแล้วก็กับอันน่ะแม่เพิ่งเนาะ บ่ค่อยจะมีมาลัยลักษณะแบบนี้เข้ามา แต่ข้อยเชื่อว่านับจากวินาทีนี้เป็นต้นไป ถ้ายังเอาน้องธิดาลาวอยู่นำ ก็จะได้สร้างโรงงานเฮ็ดโรงงานมาลัยไว้แน่นอน เพราะฉะนั้นมันจะบ่ท่วงบ่ทันท่านผู้ชม และผู้ที่ไปคล้องมาลัยให้กับน้องธิดาลาวค่ำคืนที่ผ่านมา นั่นก็คือบ่าวผู้ไทดำท่านผู้ชมเนาะ บ่าวไทดำเป็นผู้ไปคล้อง และก่อนขึ้นเวทีน้องธิดาลาวก็ขอเพิ่นว่า อยากได้มาลัยเป็นมะม่วง เป็นหมากม่วง เป็นมาลัยกล้วยนะ มีบ่ ในที่สุดมาลัยกล้วยกะมาจนได้ท่านผู้ชม มีฮอดมาลัยข้าวหนม มีฮอดมาลัยกล้วย มีทุกครบทุกอย่างเป็นมาลัย ต่อไปสิได้มาลัยหมากพร้าวเด้อ เอามาเป็นแซงหมากพร้าวแบกให้กันโลดเด้อ อย่าสู่ขอเด้อ วงการหมอลำนี่เจ้าขอสิ่งใด FC แฟนคลับจะจัดให้เจ้าสิ่งนั้นได้ท่านผู้ชม FC แฟนคลับ และน้องธิดาลาวกะเว้ากับพ่อภูว่า มาลัยพวงแรกจะขอเก็บฮักษาเอาไว้ให้ดี ถ้าหากว่าบ่มีเซเว่นใด สุดๆ พี่น้องครับผม อ๋อ ลงมาแล้ว ว้าว เก่งมากเลย ลงมาแล้ว พ่อแขกเอาพวงมาลัยกล้วย เอาเหรอ นี่เหรอ ใช่ เผื่อนะ เผื่อหัวสักกะหม่ำ เผื่อหัวสักกะหม่ำ ทุกคนดีใจกับน้องธิดานะคุณนะ ได้พวงมาลัยน้ำใจจากพ่อแม่ FC เยอะแยะเลย เอ้า เต็มที่ เต็มที่ สำเร็จเสร็จสิ้นแล้ว ถือว่าภารกิจของเราก็คือว่าสำเร็จเป็นที่เรียบร้อยทุกคน แค่เงินซัพพอร์ตกลับไป คนทั้งบ้าน ครับ ขายขอบคุณ คันถ้าเซเว่นยังเปิดอยู่ ยังมีเซเว่นอยู่ มาลัยพวงนี้จะฮักษาไว้ได้หรือบ่ นั่นพวกเฮาต้องมารอลุ้นนำกัน เพราะว่าน้องมักอีหลีอีหลอ คือมักเรื่องข้าวนอกข้าวหนม จนมี FC แฟนคลับอยู่ทางตอกทางใต้ ฝากข้าวหนมมาให้เป็นกล่องเป็นกล่องเลย เป็นลังเป็นลังเลยท่านผู้ชมเอ้ย และหลังจากที่แสดงจบ ก็พากันหอบมาลัยลงบันไดเวทีเสียงวิหคลงมา จนว่าเอากันลงบ่หวั่นบ่ไหว จนแม่เพิ่งขึ้นไปหอบมาซอยลูกซอยเต้า อันนี้เฉพาะโตน้องธิดาลาวนะ จะบ่เอามาลัยไปเปรียบเทียบกับศิลปินรุ่นเอื้อยรุ่นอ้าย ผู้ที่เขาโด่งดัง ผู้ที่เขาได้มาลัยหลาย มาลัยล้าน อันนี้บ่สามารถเอาไปเปรียบเทียบกันได้ อันนี้เว้าเฉพาะเจาะจงคือมาลัยของน้องธิดาลาว ค่ำคืนแรก เวทีแรก มาลัยพวงแรก กับมาลัยหมื่นแตก นอกจากมาลัยพวงใหญ่เป็นมาลัยหมื่น ยังมีมาลัยน้อย เล็กๆ น้อยๆ ยังติ๊บมือ อันนี้เฉพาะน้องธิดาลาวแล้วก็ถือว่ามากมายมหาศาลนะ สำหรับว่าครั้งแรกที่ขึ้นเวทีใหญ่ได๋ ก็ถือว่าเป็นเงินมหาศาล ตกเป็นเงินลาวแล้วก็เกือบ 10 กว่าล้านกีบ โห มันบ่ธรรมดาเด้ท่านผู้ชม FC แฟนคลับเนาะ หลังจากลงมาแล้วเพิ่นยังบ่พอใจเด้ พลังวังชายังบ่หมด ยังมาเต้นมาดีดมาฟ้อนย้อนแยงๆ อยู่ข้างเวที เบิ่งแหม ท่านผู้ชมเบิ่งแหม คือเว้าตามซื่อว่าให้น้องฮ้องสองเพลงนี่ก็ถือว่าน้อยเด้ คันถ้าว่ายังเบิ่งอาการเด้ เอาอย่างน้อยๆ จักห้าเพลงเด้อ อันนี้เป็นการประเดิมวงหมอลำวงแรก แล้วก็เป็นประเดิมครั้งแรก อันนี้เขาก็ยอดๆ มาเบิ่งก่อนว่าน้องจะเฮ็ดได้ดีส่ำใด ว่าเสียงคอน้องจะฮ้องได้หลายเพลงส่ำใด ฮ้องไปสองเพลง ข้อยคิดว่าถ้ามีงานหน้างานต่อไป อาจจะสามเพลง สี่เพลง ห้าเพลง แล้วแต่ความโด่งดัง แล้วแต่กระแสของน้อง คันถ้าเทรนด์ของน้อง กระแสของน้องยังดังแบบนี้ต่อเนื่องอยู่ เจ้าภาพเจ้าการเจ้างาน ผู้จ้างวงหมอลำก็จะระบุไว้ ให้น้องฮ้องเพลงนี้ ให้น้องฮ้องเพลงนั้น ให้น้องฮ้องจักเพลง มันก็จะมีลักษณะแบบนี้ต่อไปได๋ ท่านผู้ชม FC แฟนคลับ แล้วล่าสุดนะ หลังจากที่ลงเวทีมา มีเอื้อยๆ อ้ายๆ เอื้อยๆ นะ สามสี่คน มาขอถ่ายรูปถ่ายฮอย เป็นหญิงสาวหน้าตาดีหมดทุกคน ขอถ่ายรูปยังบ่พอ ขอให้น้องฮ้องเพลงหอบฝันข้ามโขง น้องฮ้องไปวรรคหนึ่งจบปุ๊บ สาวๆ เหล่านั้นเกิดหยังขึ้น ฮ้องกรี๊ดสนั่นหวั่นไหว ได้ฟังเพลงจากตัวจริงเสียงจริงว่าซั่นเด้ เริ่มมี FC แฟนคลับตามมาแล้ว เฉพาะงานแรก เฉพาะเวทีแรก ขึ้นหมอลำครั้งแรก ยังมี FC แฟนคลับตามกันมาเกือบห้าหกคนแล้ว แล้วภาษาอีหยัง งานต่อๆ ไป บ่ว่าจะอยู่ทางอุบลราชธานี บ่ว่าจะอยู่ทางอีหยัง โอ้ย ยังมีอยู่ทางกรุงเทพฯ กรุงไทย ต่อนี้ไป เตรียมเอาไว้ให้ดีเด้อ คนที่จัดคิวให้ FC แฟนคลับ ต่อคิวต่อแถวกันไปถ่ายรูปถ่ายฮอยนำน้องธิดาลาว ข้อยบอกมาแล้วเนาะ อุ๋งอิ๋งโมเดล อ๊ะอายโมเดล กำลังจะถ่ายทอดเข้ามาสู่น้องธิดาลาวโมเดล ดังเปรี้ยงปังตามรูปแบบของเอื้อยสร้างไว้ เอื้อยทั้งสองคน บ่ว่าอุ๋งอิ๋งฮักแพง เอื้อยทั้งสามคน บ่ว่าอุ๋งอิ๋งฮักแพง บ่ว่าจะเป็นน้องอ๊ะอาย เอื้อยทั้งสองสามคนนี่สร้างเอาไว้ น้องธิดาลาวก็เดินไต่เต้าตามไป แต่ว่าอย่าสู่เลิง อย่าสู่ยิง เจ้านิสัยแนวใด ให้เจ้าเฮ็ดแนวนั้น ตอนสมัยเจ้าอยู่ทางประเทศลาวแนวใด เจ้าก็เฮ็ดแนวนั้น ขายความเป็นบ้านๆ อย่าสู่ขายความดัดจริต อย่าสู่ขายความอันนั้น ท่านผู้ชม FC แฟนคลับเนาะ เอา ทุกคนเอ้ย คลิปนี้ก็จะบ่เว้าหยังหลายนะ จะขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี